สวัสดีครับ พามาเฮ็ดปุ๋ยคอนโดครับมื้อนี้ ผู้ใดมีใบไม้หลาย นี่ผมมีใบไผ่นะครับ ใบไม้หลายๆ พวกเศษวัชพืชหลายๆ นะครับ นี่ หาท่อแนวครับ ผมไปซื้อท่อแบบที่มันตำหนินะครับ มันร้าว ขอซื้อเขามา 50 บาทครับ วง 80 ไซส์ 2 ไซส์ 3 ก็ได้ครับ ผมว่าไซส์ 2 นี่พอดีนะครับ บ่ได้เอื้อม เวลาเราสิใช้งาน เวลาสิใช้ก็เอาอิฐฮองครับ เวลาใบไม้มันหมักหมมแล้ว มันก็สิตกลงไปข้างล่าง เราก็ขวดเอา ขวด ขวด ขวดเอา ก็สลับกันกับพวกใบไม้ พวกวัชพืช แล้วก็ดินเป็นตัวทับถม บ่ต้องกดลงไปเนาะครับ แล้วก็เอาเศษอาหารใส่ หรือว่าสิเอา EM จุลินทรีย์จับปลวกก็ได้นะครับ หรือสิเป็น พ.ด. 1 นะครับ หมักไว้จักเดือน 2 เดือน ก็ไปเป็นดินปลูก ลองไปเฮ็ดเบิ่งพี่น้อง นี่ผมก็ใบไผ่หลายแฮงครับ นี่ฮอบเดียว ครึ่งวงท่อ เดี๋ยวผมก็จะราด EM ครับ EM ก็ใส่แล้วแต่มักเลยครับ ประมาณเกือบ 20 ลิตรครับ พอสิฮด EM ก็ฮดน้ำชุ่มซะก่อนครับ เราจั่งใส่นะครับ แล้วก็สลับกันกับดิน ดินเป็นตัวกดทับนะครับ ลองไปเฮ็ดเบิ่งครับพี่น้อง